ކުރުކޮށް ފޮނިކޮށް ދަންނަވަންޏާމު ބުނެވޭނީ ހަމަ ގޮސްކޮށްލާފިޔޭ. އިތާ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތަކީ މިހާތަނަށް އަޅުގަނޑު މުބާރާތަކަށް ރާއްޖޭގަ ބޭއްވި މުބާރާތަކަށް، ހާއްސަ ގޮތެއްގަ އަތޮޅުތެރޭގަ ބޭއްވި މުބާރާތެއްގަ އެންމެ އިންތިޒާމްތައް ރަނގަޅު، ހާއްސަކޮށް ގްރޭންޑް އޯޕަނިން ވަރަށް ފުރިހަމަ އޯޕަނިން ސެރެމަނީއެއް ބޭއްވިގެން ދިޔަ މުބާރާތެއް ގޮތުގަ ފާހަގަކުރަން. މީގަ ހާއްސަ ކަމަކީ މީ ރަށެއްގެ ކްލަބް ޖަމިއްޔާއަކުން މީދޫ އެކުވެރި ކްލަބުން އިންތިޒާމް ކުރާ މުބާރާތެއް. މުބާރާތުގެ އިންތިޒާމްތަކުގެ ހުރިހާ ކަމެއް މި ކުރީ ކްލަބްގެ މެމްބަރުންކަން ފާހަގަކުރަން. އެންމެ ކުޑަމިނުން ލައިވް ސެޓަޕަށް ދަންދެން ލައިވް ކުރުމާ ހިސާބުން ވެސް ކްލަބްގެ މެމްބަރުން ކްލަބްގެ ތަކެތީގަ ކުރި ކުރުން ފާހަގަކޮށްލަން. ޓީމްތައް ރަށަށް ފައިބާ ހިސާބުން ފެށިގެން ކޯޓާ ހަމަޔަށް މުބާރާތް އޮންނަ ކަމުގެ ނިޝާންތައް ވަރަށް ފުރިހަމައަށް ފެނިގެން ދިޔަ. ވަރަށް ފުރިހަމަ މެހްމާންދާރީއަކާ އެކީގަ ޓީމްތައް ރަށަށް ވެސް މި ފައިބަނީ. އަދި ހަމައެއާއެކީގަ މި ކަން ދިމާކުރި ގޮތުން މިފަހަރު މި މުބާރާތް މި ބޭއްވެނީ ވެސް ޒަމާނީ ވޮލީ ކޯޓެއްގަ ރަށު ކައުންސިލުންގެ ވަރަށް ބޮޑު ހަދިޔާއެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. އަދި މި މުބާރާތުގަ މިއަހަރު އަށް ރިސޯޓަކުން އެބަ ވާދަކުރޭ. ރާ އަތޮޅުގެ ރިސޯޓްތަކަށް ހުޅުވާލައިގެން ބޭއްވޭ މުބާރާތެއް މީ ދެވަނަ މުބާރާތް. މި މުބާރާތުގެ އިންތިޒާމްތަކާ އެކީގަ ދެ ހަފްތާއަށް މި ދެމިގެންދާ މުބާރާތުގެ އިންތިޒާމްތަކަކީ އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ ރާއްޖޭގެ ކުޅިވަރު، ގައުމީ ކުޅިވަރު އެސޯސިއޭޝަންތަކަށް ދަންނަވާލަން ބޭނުންވަނީ ހަމަ އާންމުކޮށް ހުޅުވާލައިގެން މިފަދަ ކްލަބް ޖަމިއްޔާތައް މެދުވެރިކޮށް ނުވަތަ އެފަރާތްތަކަށް ހަވާލުކޮށްގެން މުބާރާތްތައް ރާވާ އިންތިޒާމް ކުރާށޭ. މާ ބޮޑަށް ވެސް ފުރިހަމަކޮށްނޭ މުބާރާތްތައް ކުރިއަށް މިދަނީ. ހާއްސަކޮށް ޖަމިއްޔާގެ އަމިއްލަ ތަކެތީގަ މިހާ އިންތިޒާމް ރަނގަޅަށް ކުރިއަށް ގެންދެވޭ މުބާރާތެއްގެ ގޮތުގަ މި މުބާރާތް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ.